今晚尾場賽事啦，白金漢宮錦標啊，1400嘅直路賽，雨中作賽，準備。好啦，一起步嘅時候咧，出得快少少，中間啦強力奔馳啦，同埋隻騰歡就快啲嘅。咁近來到63嗰匹咧就湖畔高球都幾快嘅，夾住中間仲有全權負責啦。然之後咧仲有象徵意義嘅。咁近外檔呢邊就點咧？咁啊暫時快啲嘅咧，似乎咧就只有你就幾快喎買嚟添啊！咁啊再跟住嘅馬啦，先見到咧仲有藍衫白帽啦，咁就呢個迪拜幻影嚟嘅。咁中間咧紅衫咧就起飛王女啦，咁然之後嘅馬先見到咧仲有環心旺盛啦。咁啊再跟住咧就定贏區都喺前面嗰堆嚟嘅，咁再後啲嘅馬咧先見到咧就擋得比較後啊，投入身心啦，同埋咧就跑車經典嗰啲比較後啲嘅。好啦，仲有800米跑到嘅啫，咁啊前面帶緊頭，暫時咧紅衫上到嚟就起飛王女啊，咁啊內檔嗰邊咧就湖畔高球同埋騰歡就快啲嘅，咁啊跟住佢哋嘅馬仲有強力奔馳啦，然之後咧就中間定贏區亦都上咗啲啦，咁啊走喺馬群中間上緊嚟就球隊妙手啦，然之後咧仲有咧就開預勸導嗰啲馬都上緊嚟嘅。好啦，入到嚟就400米範圍嘅時候啦，咁前面咧紅衫啊起飛王女帶得幾順喺外檔咧，暫時係唞出嚟先嘅。跟住佢上緊嚟嘅馬咧就定贏區啦，然之後衝緊上嚟就球隊妙手啊！咁啊內檔嗰邊咧暫時咧就上嗰啲咧就善者不來啦，同埋中間咧仲有象徵意義嘅。追200米嘅時候啦，前面外檔起飛王女咧暫時恃住個外檔咧帶出咗都幾遠嘅，追住佢就定贏區啦。中間上到嚟嘅馬咧仲有咧就呢隻嘅球隊妙手啊安妥贏嘅，但係前面起飛王女睇佢勢奠定勝局噶啦。嗰張第一名起飛王女，第二名定贏區，第3名上到嚟咧轟動啊，第4名咧就環心旺盛啊，4名嘅馬都喺外檔嚟。哇！補出嚟嗰啲喎，30號啊，都係女，不過係起飛王女，係啦，同埋女騎師夏晉升啊，係啦，都係嗰啲數據喎，真係大冧巴輕磅90零分嘅馬，係啊，啲重磅馬唔得噶，內檔嗰堆就企晒喺度添嘅，今場外檔爭好遠喎。紅衫呢隻啊，黃星夏晉升黐馬贏，起飛王女30，跟住8號8號啦，定贏區第2啦，第3名咧就係27啊，係啊，轟動第3啊，第4啊，第3同第4就好近嘅，環心旺盛啊，第4啦，應該係。直頭全部都係靠近看台睇晒外檔啦，前面嗰隻騰歡都已經好快埋到去嗰邊噶啦，唔得，冇啊，內檔嗰啲就冇晒喎。咁啊，但係呢隻起飛王女好嘢喎，好早喺前邊喎，即係一口氣帶翻嚟咁滯嘅喎。哇！落咗雨嘅偏差仲大啲添，好似啊，即係個外檔啊，再側再勁添咯，再好啲添再側啲添咯。所以係最大冧最外檔嗰隻贏。 31檔、18檔、24檔、29檔都喺外邊。入邊嗰啲直頭喺度停，冇晒啦，講下都斷啦，裏邊嗰啲都唔得。好多分嗰幾隻都好濕喎。重磅落住都係再難啲。即係安妥贏上到嚟啦，有啲機會第3嘅都俾人攞埋，結果都佢都失望啊！其實佢都上到嚟，即係諗住都可以有個第4名啊，起碼都冇。好啦，靠緊愛蘭，跟住3、4位翻到嚟到，今日又係一日一場啲騎師啊，呢3日都係咁， 7場軍7場唔同騎師。即係往年我哋都1、2個主題可以跟得到嘅，今年就再難啲。因為外檔馬都好多噶嘛，好參差嘅其實。嗱呢個鏡頭多嘅，隻隻都騎得紅衫唔使騎，唔使騎啊！哇，我去到嗰度，唔使騎啊，唔使騎走甩噶咯噃。贏一倍啊！哇！仲有6格喎，16倍啊，30號啊。但係賽過30號、8號、27、28。咁睇呢啲
大賽事有冇人中啊？ 3步睇下有冇啊？因為始終都有落綠燈嘅馬。 Isn't it? Feel good? Yeah. And what a race to do it in, such a cavalry charge. Just give us an idea what a race like that is like to ride in. To be fair, I was up on the sharp end the whole way. This filly's a filly with a tremendous attitude, bred by our owners as well, who are also the landlord of the buses. So it's pretty special. And to ride a Royal Ascot winner for John Quinn, who's such a supporter of yours. Yeah, I mean it's great. It's a great team effort. Like the lads that get up day in day out, and glad I've been able to reward them. Just final question, Jace. For those who are betting tomorrow, rain has only really just started now, but what's it like now? I thought it was getting in a bit. This filly's shown her best form when she's got her toe in, and I think she's got her toe in there just now. Jason, you're a Royal Ascot winner, and team, that's crucial. It is meant to rain all night. 好啦，夏俊升嘅訪問啊，咁頭先就講啲起飛王女咧，全程嗰個走勢就真係好順滑啊！咁啊，同埋咧就可能呢馬咧，即係佢都講係可能因為佢都幾善跑嗰啲膠沙地咧，呢啲落雨啊比較適合佢嘅。咁啊，最重要就係有個好嘅檔位俾到佢啦。好啦，咁啊，今晚嘅尾場賽事啊，白金漢宮錦標咧，呢起飛王女黐住個外欄咧，一放到底嘅，咁啊全程走嚟就無驚無險啦。睇次重播，睇佢點贏啦。仲有啲沙定力咸錦標，又係跑直路。聽晚個直路賽仲會咪之前呢3日咁咧，就真係可以由頭嚟過噶。我哋見就左中右都得嘅，會變成咗。因為今晚相對個中檔就用得比較少添啊，但係只係即係外同內咯。啊，咁但係外檔就3日都有利嘅，即係我哋已經經過咗3日嘅賽事，外檔都幾着數嘅。少數一隻半隻實實在在嗰啲啊，叮叮自己彈開咗喺內欄。好，而家仲等緊正式派彩啦，咁都睇嚟都好快嘅啫。今晚就言訊事件有，但係就唔算話搞咗好耐嘅。